พี่น้อง ปิดฤดูกาลไปเรียบร้อยแล้ว กับหมอลำใหญ่รัตนศิลป์อินตาไทยราษฎร์ เมื่อวันที่ 24 พฤษภาคม 2568 ท่ามกลางบรรยากาศที่อบอุ่น พี่น้องเอ๋ย บอสตุ้ย บอสปื้มก็ขึ้นเวที โอ้ย อาอายไปให้กำลังใจ ไปให้กำลังใจบอสตุ้ย บอสตุ้ย บอสตุ้ย บอสปื้ม พี่น้องเอ๋ย เพราะว่าบ่ได้ไปเบิ่งมื้อแสดงเนาะ เพิ่นก็เลยไปให้กำลังใจก่อน ก็เลยไปให้กำลังใจก่อนแสดง พี่น้องเอ๋ย บอสนุพาอีหล่าอาอายไป โอ้ย ไปนั่งสวดมนต์สวดพรนำพุ้นตั๊ว เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง อีพ่อบุญถือ อีแม่สวาราก็ขึ้นเวที ได้ฮอดพวงมาลัยพุ้น พี่น้องเอ๋ย โอ้ย บัดข่อยนี่ข่อยมาสะออนพวงมาลัย พวงมาลัยพระเอกบาสธวัช รัตนศิลป์ บาสธวัช รัตนศิลป์ พวงมาลัยลาวหลายหลาย สีม่วงก็มี สีเทาก็มี สีแดง สีเขียว โอ้ย พวงใหญ่พวงน้อย อ่อนซ้อนหาย พี่น้อง พระเอกธวัช รัตนศิลป์ อินตาไทยราษฎร์ พระเอกเจ้าบทบาท ดาวร้าย ดาวร้ายผู้มีมาด ดาวร้ายผู้มีมาด บาสธวัช รัตนศิลป์ อาจารย์หนึ่งลาวใส่ฉายาว่าจั่งใดเกาะ ณ โอกาสนี้ท่านจะได้พบกับดาวร้ายผู้มีมาด บาสธวัช รัตนศิลป์ โอ้ย อาจารย์หนึ่งลาวเว้าดีๆ เด้อ อาจารย์หนึ่ง สุรศาสตร์นะ พี่น้องเอ๋ย ตอนลาวประกาศอยู่หลังเวที ตอนบาสขึ้นเวทีนะ ได้มาลัยหลายหลาย บาสธวัช พี่น้องเอ๋ย ลาวก็บ่นึกบ่ฝันว่าลาวสิได้หลายปานนี้ ลาวปลื้ม ลาวจนไห้เทิงเวที ตอนเขาเอามาลัยไปให้ตอนเต้ยลาน่ะ ลาวไห้ โอ้ย ไห้ซาบซึ้งดีใจ ไห้ต่อหน้าแม่ๆ จนว่าแม่ๆ ว่า เอ้ย คือบ่อายเนาะ ว่าซั่นว่า ไห้ต่อหน้าต่อตา ไห้ด้วยความดีใจ พี่น้องเอ๋ย ลาวก็ว่า อยู่ซื่อๆ น้ำตาก็ไหล ขอบคุณความฮักแพงให้กับบาสธวัช รัตนศิลป์ ปลื้มใจในวันนี้ บ้านพักรัตนศิลป์อินตาไทยราษฎร์ พะนะว่า แล้วก็มาโพสต์เนาะ บัดนี้บอย ศิริชัย คนละคณะก็ไปให้กำลังใจลาวเด้ ไปเม้นนะ ยินดีด้วยนะครับลูก ขอให้มีคนรักคนเมตตาเยอะๆ แบบนี้ตลอดไปนะครับ ว่าซั่น ลาวก็ตอบว่า ขอบคุณครับพ่อ ขอบคุณที่เป็นแบบอย่างและมอบแสงสว่างให้ลูกเสมอๆ ครับ ผมขอบคุณจากหัวใจครับ แล้วก็รูปหัวใจสีแดง พี่น้องเอ๋ย แล้วลาวก็แคปเอามาโพสต์พร้อม ร้องไห้อีกรอบ ผมขอบคุณที่มอบแสงให้ผมได้ใช้ทำมาหากิน ต่างคณะ แต่หัวใจหมอลำ ลูกหมอลำครับ ขอบคุณครับพ่อ แม่นว่าสิต่างคณะกันก็ไปเชียร์กัน บอย ศิริชัยนะพี่น้อง ลาวก็เลยไห้อีกเทื่อหนึ่ง บอยมาเชียร์ลาว บอยมาเม้นลาว พี่น้องเอ๋ย เป็นกำลังใจให้เด้อบักหล่า พระเอกจอมมาด บาสธวัช ซั่นดอกเนาะ อาจารย์หนึ่ง สุรศาสตร์ ว่าจั่งซี้ล่ะ พระเอกจอมมาด บาสธวัช รัตนศิลป์ ให้เฮงๆ ให้ปังๆ ให้ดังไปหน้า เงินคำไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนล้นอั่งสนาม คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน ฮุ่งเฮืองเหลียงเหลี่ยมเด้อบักหล่าเด้อ บาสธวัช รัตนศิลป์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ